నీవే కృపాధారము త్రియేక దేవా, నీవే క్షేమాధారము నా యేసయ్యా. నీవే కృపాధారము, నీవే క్షేమాధారము నా యేసయ్యా. నూతన బలమును నవనూతన కృపను, నూతన బలమును నవనూతన కృపను నేటి వరకు దయచేయుచున్నావు. నిన్నే ఆరాధింతును పరిశుద్ధుడా, ఈ స్తోత్ర గీతము నీకేనయ్యా. నిన్నే ఆరాధింతును పరిశుద్ధుడా, ఈ స్తోత్ర గీతము నీకేనయ్యా. స్తోత్ర. నేటి వరకు ఆయన సంరక్షణ అనుభవించిన వారు కృతజ్ఞతాపూర్వకముగా ఈ సంతోషపు సందర్భంలో ప్రభువుకు మనసార స్తోత్రాలు అర్పించుదాం. గ్లోరీ. ఆనందించితిని అనురాగ బంధాన, ఆశయపురమైన నీలో నేను. ఆనందించితిని అనురాగ బంధాన, ఆశయపురమైన నీలో నేను. ఆకర్షించితిని ఆకాశము కంటే ఉన్నతమైన నీ ప్రేమను చూపి, ఆకర్షించితివి ఆకాశము కంటే ఉన్నతమైన నీ ప్రేమను చూపి. ఆపదలెన్నో అలుముకున్నను అభయమునిచ్చితివి, ఆవేదనల అగ్ని జ్వాలలో అండగా నిలిచితివి. ఆలోచనవై ఆశ్రయమిచ్చి కాపాడుచున్నావు. నీకే ఈ ప్రేమ గీతం అంకితమయ్యా, ఈ స్తోత్ర గీతం నీకేనయ్యా. నీకే ఈ ప్రేమ గీతం అంకితమయ్యా, ఈ స్తోత్ర గీతం నీకేనయ్యా. నీవే కృపాధారము త్రియేక దేవా, నీవే క్షేమాధారము నా యేసయ్యా. నీవే కృపాధారము త్రియేక దేవా, నీవే క్షేమాధారము నా యేసయ్యా. నూతన బలమును నవనూతన కృపను, నూతన బలమును నవనూతన కృపను నేటి వరకు దయచేయుచున్నావు. నిన్నే ఆరాధింతును పరిశుద్ధుడా, ఈ స్తోత్ర గీతము నీకే.